สวัสดีทุกท่าน ตอนนี้เราก็จะพักกินข้าวเที่ยงนะพี่น้องเอ้ย เราจะพักกินข้าวเที่ยงนะฮะ ส่วนโมจิก็ไปเล่นนะทุกท่าน ส่วนคุณพ่อนี่ไม่ยอมพักนะทุกท่าน ชวนกินข้าวก็ไม่กิน พ่อนี่บวชได้สบายนะนี่ กินข้าวคาบเดียวนี่ ส่วนใหญ่พระเขาจะกินข้าวสองคาบเด้เนาะ ตอนเช้ากับตอนเที่ยงเนาะ ตอนเพล ฉันเพล ตอนบวชเด้ คุณพ่อกินอยู่บ่ข้าวแลง อ๋อ ตอนบวชบ่ได้กินข้าวแลง ก็เลยชินเนาะ คุณพ่อเคยบวชเรียน บวชเรียนบ่ หรือไหน บวชเณร บวชเรียน ตอนผมบวชเณรบ่ ผมลักกินข้าวแลงอยู่เด้ หิวข้าวเนาะ บวชเณรตอนปิดเทอมอะนะ เออ บวชเณรตอนปิดเทอม แต่ว่ากินข้าวแลงคือเก่าพี่น้องเอ้ย หิวเนาะ นอนบ่หลับ บวชอยู่วัดป่าช้าพุ้นเด้ นี่คุณพ่อก็จับเสี้ยมนะท่าน เออ เอา เร่งมือ แลงนี่แหละพี่น้องเอ้ย สิไปต่อกบอีหลี ไปอยู่ตรงนี้ ไปอยู่ ไปอยู่ เออ คันเมื่อยก็เซาได้ อย่าไปได้ สามเหลี่ยมงอแล้ว เป็นแนวนั้น สามเหลี่ยมงอแล้วพี่น้องเอ้ย อ่ะ มันคืองอ มันก็ แม่นบ่ แม่นเจ้าเฮ็ดงอเองบ่ เจ้า ใส่ได้ตึก เอา ไม่ยอมพักกินข้าว ปูนหมดซะก่อน ปูนหมดแล้ว อ๋อ ปูนหมดแล้วพอดี พักกินข้าวพอดีเนาะ ซั่นเนาะ เออ ปูนหมดพอดีเพิ่นว่า เออ เอา เออ ใกล้เสร็จแล้วทุกท่านเอ้ย จับเสี้ยม พอจับเสี้ยมแล้วมันฉาบง่ายนะทุกท่าน ขึ้นปูนง่าย เออ ขึ้นปูนปุ๊บปั๊บปุ๊บปั๊บได้เลย แล้วก็มันจะได้ระดับเสมอกันหมดนะ เออ สวยงาม นี่ แบบนี้นี่โอเคเลยทุกท่านเลย ให้คุณพ่อมันทำไปเรื่อย ปูนหมดแล้วเพิ่นก็จะพักกินข้าวเหมือนกัน โอ้ แดดนี่ดีขนาดเลยมื้อนี้ ต่อกุ้งมื้อเช้านี่ก็ได้น้อยเดียวคุณพ่อเอ้ย ได้บ่หลาย ต่อ 10 โตหนึ่ง กุ้งยังไม่มีนะทุกท่าน เมื่อเช้าไปยามกุ้งได้น้อยเดียว เดี๋ยวตอนแลงนี่สิย้ายหม่องใส่ก่อน นะ จะกินข้าวก่อนทุกท่าน